কলা গাছও আছে লন্ডনর মাঝে, চিন্তা করইন না জানো, ওই দেখরানি। কলা ধরছে না অখনো, ধরবো ইনশাআল্লাহ, দোয়া করবা সবে। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতু। Welcome to Sylhet to London. আশা করি দেশ বিদেশে ভাই বইনাইন অকল যে যেখান থাকি আমরারে দেখরা অখন সব ভালা আছইন, আর দোয়া করি সব ভালা থাকতা। আলহামদুলিল্লাহ, আমিও আপনারার দোয়ায় ভালা আছি। আজকে আপনারারে দেখাইমু একটুক আমরা লন্ডনর মাঝে যেনে ছোট ছোট জাগার মাঝে আমরা আলহামদুলিল্লাহ আমরার মা বইনাইন অকলে, চাচি অকলে, ভাবি অকলে, আফা অকলে কত সুন্দর করিয়া মানে গার্ডেনিং করইন, ক্লিন করিয়া রাখইন গার্ডেনরে। এর বাদে উরি গাছ, খদুর গাছ, কয়ফল গাছ, এর বাদে কলা গাছ, আর অনেক জিনিস অকল আছে সুন্দর করি রাখইন। আর সবচেয়ে বড় যে জিনিসটা অইলো কি, মানে কিছু করইন সামথিং। এই দেখো, এই কত জাতর জিনিস রইছে। দেখরানি, এটা হলো হইছে উরি উরি রইবার লাগি, উরি দিনে উঠতে করি। আল্লাহ, পাতা, কত জাতর পাতা। দেখরানি আপনারা? কি মনে হয় খদুর পাতা? ওই দেখ, ওই দেখ, আর একটা কলার গাছ। দেখরানি? আর এগুলো কি? সাঙ্গারি, সাঙ্গারি কইন না কিতা? আপনারা একটু কউক্কা। ওই জন্য উরি উরি, এটা বড় হইবার লাগিয়া, উপরে দিয়ে উঠবার লাগিয়া। দেখরানি? ওই জন্য বস্তা দেখরা, এটা জানো নি কিতার বস্তা? এটা হলো মাটির বস্তা। বুঝছইন নি? মাটি আমরা কিনা আনা লাগে। এই দেশে যদি কেউ কিচ্ছু করতা অইন। আর বাংলাদেশে ফ্রি মাটি তো ইয়া অনেকে কিচ্ছু করতা চাইন না। অনেক সময় আছে না নি, আমরা কই যেনে বেশি জিনিস পাইলে আমরা এটার মূল্য দেই না, আনটিল এগুলো আমরা লুজ করছি না। কিন্তু আমরা দেশে দেখা যায়, স্পেশালি অনেক সময় আছে, অনেক জাগা আছে, আমরা মা চাচি অকলে দেখা যায় কিচ্ছু মানে কররা না, কিচ্ছু রয়রা না, হ্যাঁ। কিন্তু ইখানো দেখা যায় ছোট জাগার মাঝেও একটু প্ল্যান করি করছইন, করিয়া কত সুন্দর করি গার্ডেনিং করছইন। আপনারা দেখলে খুশি হইবা ইনশাআল্লাহ। দেখউক্কা আপনারা কত সুন্দর করি তারা যেন রইছইন, মানে কত সুন্দর লাগের, লাগের না নি কউক্কা চাইন। তো আমরা যদি এইরকম জাগাটারে ইউটিলাইজ করি, করিয়া আমরা সুন্দর সুন্দর জিনিস অকল রই, রইলে আমরা নিজে ফ্রেশ ফুড খাইতাম পারলাম। আরে জাগা, জাগার অভাব। লন্ডনর মাঝে শুনি জাগার অভাব, কিন্তু তার বাদেও কত সুন্দর করি প্ল্যান করি করা হইছে শুনি। আর আমরা অনেক সময় আছি জাগা থইয়া অনেকে করতাম চাই না, করি না। চিন্তা কররানি, ওই দেখো, এবা বাখর পাতা এগুন দেখরা, আর এগুনো কিছু আর হইছে অখনো উঠছে না, উঠি যাইব শুনি ইনশাআল্লাহ। ওই দেখছইন নি, ওটা যে অকল কিনে আনছইন, বড় হইলে এগুন লাগাইতা করিয়া। খদু খাইতাম পারলাম, মুড়ি খাইতাম পারলাম, মরিচ, বাইঙ্গন, ধনিয়া পাতা, লেম্বু, মানে কত জাতর জিনিস অকল আমরা চাইলে ইটা কিন্তু আমরা ঘরর সাইডে সাইডে রইতাম পারমু, আর রইয়া কিন্তু আমরা খাইতাম পারমু। আর আমরা কিন্তু বাজার থাকি কিনা লাগতো নায়। অনেক সময় দেশে কইন না নি যেনে, অখনকু দেশর তো এক অবস্থা হইছে ফরমালিন সকলতা, ফরমালিন মুক্ত কোন জিনিস ইগু আসলে আল্লায় জানইন। অনেক সময় আছে আমরা ডর করে পানির মাঝে নি মেডিসিন মিক্স করা হই যায়, চিন্তা কররানি। তো আমরা এই জিনিসটা করা লাগতো নায়। আমরা যদি নিজর ফুকির থাকে, আমরা নিজর ফুকির পানি খাইতাম পারলাম, নিজর ডিপ টিপ যেটা আছে, এখানের মাঝে আমরা পানি খাইতাম পারলাম। প্লাস অনেক সময় আছে ফিল্টার কিনা আনিয়া আমরা পরিষ্কার পানি খাইতাম পারলাম। উচিত আলহামদুলিল্লাহ, কিনা পানি খাওয়া আমরা দেশো দরকার নাই। সো, বাট জাগা যেটা আছে, ফল ফ্রুট যেটা আছে, ইটা কেনে আমরা কিনতাম? স্পেশালি ভেজিটেবল তো আমরা বাংলাদেশো মেজরিটি মনে করি 80% মানুষর কিনার দরকার নাই। কারণ যারা স্পেশালি গ্রামো আছইন, তারার মাঝে টাউনো অনেকর আছে, নিজর বাসা আছে, জাগা আছে, ইখানোর মাঝে আমরা নিজে একটা ফল ফ্রুট ফলাই না কেনে, আমরা সুন্দর সুন্দর গাছ রই না কেনে, যেগু আমরা ডেইলি খাই, ধনিয়া পাতা, কাঁচামরিচ, ইটা তো আমরা ডেইলি খাই। টমেটো আমরা নিজর গাছর টমেটো দিয়া সালাদ খাইতে, উহ, কত মজা লাগে, আলহামদুলিল্লাহ কউক্কা। হে, নিজর গাছর খাইয়া দেখছইন তো, স্পেশালি দেশো গেলে। এই যে গার্ডেন অকল ক্লিন করিয়া রাখরা, ইটা কিন্তু মানুষ দি পয়সা দি করাইরা না, ইটাও নিজেও আমরার ভাইয়াইন অকলে, চাচাইন অকলে, মা চাচি অকলে, বইনাইন্তে কররা। লন্ডন যদি থাকি ইলা ক্লিন করি রাখতা পারো নিজর গার্ডেন, অত সময়রে বাকরিয়া, তাহলে আমরা বাংলাদেশো কেনে পারতাম না? অবশ্যই পারমু। ফ্রেশ যে সময় খাই, সুবহানাল্লাহ, কত মজা লাগে, আল্লাহু আকবার। জানে চায় আরো বেশি করি খাইবার। আর দেশো গেলে, স্পেশালি লন্ডন থাকি যারা যাইন, ইউকে থাকি যারা, মিডল ইস্ট থাকি যাইন, দেশো গেলে দেখইন যেন কয়েক সপ্তাহ থাকার বাদে ওয়েট বাড়ি যায়। আপনারা যদি আমার কথা বিশ্বাস করইন না, আপনারা যাইবার আগে, প্লিজ, প্লিজ, আপনারা যাইবার আগে ওয়েট করিয়া যাইবা আপনার শরীর। আর আওয়ার আক্কানো আপনে ওয়েট করি আইন জানো, তে বুঝতা পারবা। কারণ কেনে ফ্রেশ জিনিস খাইছইন, কুনু টেনশন আছিল না, বেড়ানিত গেছইন, যে ঘরো গেছইন, মজার মজার খানি খাইছইন, আলহামদুলিল্লাহ। সো আমরা যে ছোট ছোট জাগা অকল আছে, ই জাগারে আমরা ইউটিলাইজ করতাম পারি, অনেক জিনিস রুইতাম পারি। আপনারা তো দেখিয়া কইতা পারবা, বুলে, "আজকে তো ভাইয়ে খালি দেখাইলা যে সুন্দর সুন্দর জাগা, কত ক্লিন মানষর গার্ডেন, লন্ডনো কিতা রাবিশ নাই নি?" হ্যাঁ, of course rubbish আছে, অনেকর গার্ডেন আছে, আপনে দেখলে ঘিন্না করবো, বুঝছইন নি? সো এই জিনিসটা, এই ভিডিওটা দেখাইমু আপনারারে, নেক্সট ভিডিও আর একটা করমু ইনশাআল্লাহ, আপনারারে দেখাইমু যে অনেকর গার্ডেনও আছে, মানে আপনে চাইতে জানে চাইতো নায়, অত খাসরা লাগাইয়া রাখছইন, অত রাবিশ লাগাইয়া রাখছইন। লন্ডন আইয়াও এইরকম জিনিস আছে, তো আপনারারে দেখাইমু আর একটা ভিডিওত। বাট এই ভিডিওটা যদি আপনারার ভালা লাগে, আপনারা প্লিজ অবশ্যই শেয়ার করবা, কারণ আপনারার শেয়ার, লাইক আর কমেন্ট দেখলে আমরার আগ্রহ জাগে যে না আরেকটা ভিডিও করতাম। কারণ আপনারা জানইন, সিলেট টু লন্ডনর কুনু অ্যাডমিন ভাই অকলে কুনুখান থাকি পেইড পাইন না, কুনু পয়সা পাইন না, সব তারা নিজর উইলিংলি আর মানে শখর লাগি ইতা করইন, আর গরিবরে হেল্পর লাগি করইন, অন্যরে সাহায্য সহযোগিতা করইন। তো আপনারা ইতা ভিডিও অকল যে সময় লাইক করইন, শেয়ার করইন, বালা বালা কমেন্ট করইন, ওটা থাকি আমরার আগ্রহ জাগে ভাইয়াইন্তর যেনে আরও আর একটা ভিডিও করি আপনারার লগে দেখাইতা, কিছু টাইম মানে আপনারার লগে সময়টা পাস করতা, আর কিচ্ছু উদ্দেশ্য নাই। সো আর আপনারা প্লিজ আপনারা আমরার সবর লাগি দোয়া করবা, দোয়াত ইয়াদ করবা, যাতে আমরা যেনে এই সিলেট টু লন্ডন যেনে সকল আমরা এক প্ল্যাটফর্মর মাঝে ইউনাইটেড অইছি, আল্লায় যাতে আমরা ওইলা ইউনাইটেড রাখতা। দেখউক্কা, এই সিলেট টু লন্ডনর মাঝে কিন্তু অনেক দলর মানুষ আছইন, সব জাতর মানুষ আছইন। আমরা স্পেশালি সিলেট ডিস্ট্রিক্টর চাইরটা যে জিলা আছে, সব জিলার মানুষ আছইন। সিলেট ডিস্ট্রিক্টর সকল জাগাত মানুষ এই প্ল্যাটফর্মো আছইন। বারা ডিস্ট্রিক্টরও অনেক দুই চাইরজন আছইন, জানরাম না আছইন কি না, না থাকলে তারা যদি আমরার মাত বুঝইন না, সরি আছি আপনারা। আমরা এইটা অইলো গি আমরা সিলেট টু লন্ডনর পেজ, আর ইখানো খালি সিলেট টু লন্ডনর সিলেটি ভাষায় মাত অয়। আশা করি আপনারারে বুঝাইতাম পারছি। So thank you আপনারা সকলরে, আপনারা ভিডিওটা দেখার লাগিয়া। আর ভালা লাগছে কি না লাগছে আপনারা কমেন্টর মাধ্যমে জানাইবা, আর শেয়ার অবশ্যই করবা, কারণ আপনারা শেয়ারর কারণে অন্য কুনু ভাই বইনাইন্তে দেখবা, দেখার বাদে তারার ভিতরে আগ্রহ জাগতে পারে, বুলে ইখানো অত ছোট জাগার মাঝে যদি অত জিনিস রুইতা পারইন, তাইলে আমরা কেনে অত জাগা পাইয়া আমরা রুইতাম পারি না? তো তারা নিজেও রুইবা আর ক্লিন করিয়া রাখবা নিজর গার্ডেনটা, নিজর সামনর যে রাস্তাঘাট আছে ক্লিন করি রাখবা, দেখবা নে ভালা লাগবো। করউক্কা একদিন কষ্ট অইবো, বা চেষ্টা করি দেখউক্কা, আপনে ইটা পারবা ইনশাআল্লাহ। পারতা না কেনে? অবশ্যই পারবা। অনেকে কইতা আমার বড় বাড়ি, ডাজন্ট ম্যাটার। একদিনে থুড়া করউক্কা, আরক দিন থুড়া করউক্কা, আরক দিন থুড়া করউক্কা, 1 ঘন্টা 2 ঘন্টা সময় লইয়া আপনে করউক্কা, নিজর এক্সারসাইজ অইবো, বডির এক্সারসাইজ অইবো, আর নিজর বাড়ির সামন, সাইড, পিছ সব কিন্তু সুন্দর অইবো। ঠিক আছে না? ঠিক কইলাম না নি? আপনারা আমারে জানাইবা ঠিক কইছি কি না ঠিক কইছি। তো ভালা থাকবা, মাতো কথার মাঝে যদি কুনু ভুল অয়, রং অয়, মাফ করি দিবা। আর আপনারা কিতা কিতা ভালা লাগে আমরা সিলেট টু লন্ডনো, এও আমরারে কমেন্টর মাধ্যমে জানাইবা। ঠিক আছে না নি? ইনশাআল্লাহ। ই গাছ কুনটা কউক্কা চাইন, কিতার গাছ? সো অন্য সময় অন্য কুনু জাগাত আরবার দেখা অইবো অন্য কুনু ভিডিও, বা আরেকটা ভিডিও করমু, আপনারারে দেখাইমু ইটা, আপনারা আমরার লগে থাকবা। যেনে অনেক গার্ডেন অকল আছে, আমরা বাংলাদেশ থাকি আওয়ার। ওই দেখউক্কা আরেকটা ফ্রুটর গাছ, কউক্কা চাইন ইগু কি জাত ফ্রুট। বাদেও অউ দেশর মাঝে, ওয়ার্ল্ডর ফার্স্ট ক্লাস কান্ট্রির মাঝে আওয়ার বাদেও আমরার অনেক কালচার আমরার স্টিল রই গেছে। ই জিনিসটা আপনারারে দেখাইমু। আর ই যে ভিডিওত দেখাইলাম, ইখানো কিন্তু 90%, 95% আমরা বাঙালি ঘরাইন্তর সামন দেখাইছি আপনারারে, যেনে কত সুন্দর করি রুইছইন। অনেকে কইতা পারইন যেনে ইতা অনেক ক্লিন করিয়া রাখে, যেনে সাইড যেটা দেখাইরাম, কাউন্সিলে করায় ই দেশো, লন্ডনর মাঝে। বাট আমিও কোয়েশ্চন করতাম চাই, কাউন্সিলে যেনে করে, কিতা মাগনা করে নি? তারা তো আমরার কাছ থাকি কাউন্সিল চার্জ নেয়। আমি নিজে প্রায় 110 pound council tax plus service charge, আরো I think 26 pound দেই এভরি মাসর মাঝে। সো আমরা যদি আমরার এলাকাত কিংবা আমরার বাড়ির ধারো, বাড়ির মাঝে একজন মানুষ রাখিলাই, I think মনে হয় মাসো যদি কই দুইবার আইয়া ক্লিন করতা কিংবা তিনবার ক্লিন করতা, তানরে মনে হয় 1000 টেকা দিলে আইয়া মাসো দুইবার ক্লিন করি দিবা। সো আমরা কেনে করার চেষ্টা করি না? করিয়া দেখউক্কা, বাদে দেখবা নিজর গেছে সুন্দর লাগবো, ক্লিন লাগবো, আর ভালা লাগবো ইনশাআল্লাহ। আর যারা ফ্রি সময় আছে, তারার গেছে তো রিকোয়েস্ট, অবশ্যই আপনারা নিজে নিজে ইটা করবা। সো, তো ভালা থাকবা, আর অন্য সময় অন্য কুনু ভিডিওত দেখা অইবো। ততক্ষণ পর্যন্ত আল্লাহ হাফিজ, জাজাকাল্লাহ খাইরান, আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। আপনার আমার সিলেট to London subscribe করতা ভুলবা না, আর ঘন্টি তো অবশ্য অন করতে ভুলবা না।